สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี้ เป็นประวัติของเจ๊ตาเด้อค่ะ เอฟซีทุกท่าน 29 ที่ผ่านมาค่ะ ลาวพัฒนาออก 768 สามตัวบน 77 ล่าง ของเจ๊ตาเข้าไป 8 ตัวเดียว พี่น้องเอ้ย กราบขอโทษขออภัย จับคู่บ่มีบ่มาค่ะ ของเจ๊ตา กราบขออภัยหลายๆ มาแต่วิ่งรูด สองงวดก็วิ่งรูด มาตัวเดียวค่ะพี่น้อง แนวทางใหม่ของเจ๊ตามาแล้วค่ะ เอฟซีของเจ๊ตาผู้เป็นตาฮัก มีแต่ผู้เป็นตาฮักหมดนั่นล่ะพี่น้อง เพิ่นสิตามบ่ตาม ก็เป็นตาฮักคือเก่า เจ๊ตาพารวยค่ะ วันที่ 4 ที่จะถึงนี้ ลาวพัฒนา เจ๊ตาให้ 4 กับ 2 ค่ะ วิ่งรูดเด้อพี่น้อง สายวิ่งสายรูดก็มาแล้วสองงวดเนาะ งวดละตัวหนึ่งดอกเจ๊ตาว่าติ งวดละตัว สองตัวมาหนึ่งตัวเนาะพี่น้องเนาะ เอา หัวเราะไปซะละพี่น้อง หัวเราะวันละนิดจิตแจ่มใส บ่ซีเรียสดอกเนาะ จะอันสิว่าแนวใดเนาะ มันหลุดไปแล้ว มันบ่เข้าเนาะพี่น้องเนาะ มันบ่เข้าบ่มาแม่นบ่ ก็ได้แต่คำว่าขอโทษขออภัยเนาะค่ะ แล้วกะมาพิจารณาใหม่เนาะค่ะ แนวทางใหม่ของเจ๊ตามาแล้ว พิจารณาใหม่ วิ่งรูดค่ะ 4 กับ 2 สองตัวสี่หาง 41 40 27 26 ค่ะ เบิ้ล 44 กับ 22 สองตัวค่ะ เอ้ย สามตัวสองหาง 422 441 ค่ะ วิ่งรูดเด่น 4 เด้อค่ะพี่น้อง เจ๊ตาเน้น 41 กับ 27 ค่ะ 441 ค่ะ สามตัวเน้นหางเดียว เจ๊ตาพารวย เอฟซีเจ๊ตาไผจะต่อ บ่มีแนวแน่นอนค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะพี่น้อง มีเข้ามีหลุด คลิปนี้ก็จะมีสี่เซียนดังเด้อค่ะ เจ๊ตาพารวย เลขล็อกอุดร ช.ชัยชาญ แล้วก็แนวทางพ่อเก่งค่ะ เอา เอฟซีแนวทางพ่อเก่ง อยู่กับคลิปของเจ๊ตาเด้อค่ะ แล้วก็เพิ่นบ่ได้มาให้ลงทุกมื้อเนาะ กะจันทร์พุธศุกร์ค่ะ ไผจะตาม ไผตามของแนวทางพ่อเก่งเนาะค่ะ จะลงปกติเหมือนเดิม อาทิตย์ละ 3 วันเนาะค่ะ บ่ได้ลงทุกมื้อคือเพิ่น แนวทางของพ่อเก่งเนาะค่ะ อยู่ในคลิปนี้ สี่เซียนดังค่ะ อัน ถ้าเห็นนั่น หน้าปกของเจ๊ตา รูปเจ๊ตาจะมีของแนวพ่อเก่งมาโลดค่ะ อยู่นำกันเนาะ เอาแคปหน้าจอเราไปต่อค่ะ ไปต่อ ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง เลขล็อกอุดร วันที่ 29 ที่ผ่านมาค่ะ 768 สามตัวบน 77 ล่างค่ะ เลขล็อกอุดรหลุดไป ขอโทษขออภัย หนึ่งตัวบ่มา วิ่งรูด สองตัวบ่เข้าค่ะพี่น้อง จับคู่บ่มีบ่มาเนาะ หลุดไปค่ะ หลุดสองงวดติดพุ้นเด้อพี่น้อง เลขล็อกเนาะ เอ เลขล็อกอุดร เซียนอุดรเนาะพี่น้อง ล็อกอุดร เซียนอุดร มาต่อกันใหม่ค่ะ มาไปใหม่ไปต่อ เก่าหลุดไปใหม่มาเนาะค่ะ เลขล็อกอุดร ลาวพัฒนาวันที่ 4 ที่จะถึงนี้ค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 7 สองตัวค่ะ สี่หาง 47 48 71 70 ค่ะ เบิ้ลค่ะ 44 สามตัวสองหาง 447 ค่ะ 707 สองหางเนาะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ทั้ง 4 ทั้ง 7 47 กับ 70 ค่ะ เพิ่นเน้นให้สองตัว สามตัวเน้น 447 ค่ะ แนวทางของเลขล็อกอุดร ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ พิจารณาวันจันทร์ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อยู่นำกันมาโดนเนาะ ชอบแนวทางเดียวกันเนาะค่ะพี่น้อง ชอบมาตามต่อของใคร ช.ชัยชาญค่ะ แนวทางของ ช.ชัยชาญ ช.ชัยชาญ ลาวพัฒนาวันที่ 29 ค่ะ ช.ชัยชาญ ลาวออก 768 ล่าง 77 บน เข้าไปตัวเดียวเนาะพี่น้อง วิ่งรูด สองตัวมาหนึ่งตัวค่ะ เอฟซี ช.ชัยชาญเป็นจังใด กราบขอโทษขออภัยเนาะค่ะ ช่วงนี้ของเพิ่นก็ห่างหายไปอยู่เนาะพี่น้อง ขอกราบขอโทษขออภัยแทนเพิ่น เพิ่นก็ห่างหายไปอยู่ เบิ่งอีกงวดหนึ่งค่ะ เขาแต่วิ่งรูดเนาะ ของ ช.ชัยชาญ เอฟซีเพิ่นเป็นจังใดเนาะ กลับมาหา ช.ชัยชาญไปเนาะ กลับมาไปเนาะ เอฟซี ช.ชัยชาญค่ะ ลาวพัฒนา แนวทางใหม่เพิ่นให้มา วิ่ง 7 กับ 3 ค่ะ สองตัวสี่หาง 73 74 39 38 เบิ้ลค่ะ 77 กับ 33 สามตัวค่ะ 73 737 739 338 วิ่งรูดเด่น 7 กับ 3 ค่ะ สองตัวเน้น 73 กับ 39 สามตัวค่ะ 737 ใผจะไปต่อ ช.ชัยชาญ แคปหน้าจอค่ะ บ่มีแนวแน่นอนเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะค่ะ เป็นเพียงแนวทาง กราบขอบบุญขอบคุณ ช.ชัยชาญ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ แคปหน้าจอเราไปต่อค่ะ แคปแล้วไปต่อ ช.ชัยชาญ มาแนวทางใหม่ค่ะ แนวทางพ่อเก่ง เอฟซีผู้เพิ่นตามกันอยู่ กราบขอโทษขออภัยเนาะค่ะ จะตามแนว จะตามพ่อเก่งอยู่เจ๊ตาว่าซั่น โอ้ย เราพาเพิ่นหลุดไปเนาะเจ้า เอาใหม่เนาะ พ่อเก่ง เอาใหม่ไปต่อเนาะค่ะ เอฟซีขอโทษขออภัยแทนเพิ่น เพิ่นก็ฝากบอกมาอยู่พี่น้อง ฝากบอกแหน่เด้อ กราบขอโทษขออภัย แนวทางหลุดไปว่าซั่นเพิ่นว่า อ้าว มาตามต่อเนาะ เบิ่งอีกประวัติ เบิ่งประวัติก่อน นั่น เพิ่นตามสามตัวตรงเนาะพี่น้อง บัดเพิ่นตามมาแล้วล่ะว่าวิ่งรูดก็บ่เข้าจักตัว ว่าเฮ็ดจั่งใด แนวทางพ่อเก่งเจ้าก็ได้ 92 กอดคอกันมา 27 สองตัวบน 927 สามตัวตรงๆ เนาะ อ้าว เพิ่นก็ตามนั่นตัว พ่อเอ้ย หลุดปุดโลด เทิงสองตัว เทิงตัวเดียว วิ่งรูดเนาะพี่น้อง เอามาไปต่อใหม่ค่ะ เจ๊ตาเป็นกำลังแรงใจให้ อ้าว เว้าไปสละหยอกเนาะพี่น้อง บ่เป็นหยังดอก เข้าใจกัน เทิงเอฟซี เทิงเซียนเนาะพี่น้องเนาะ เทิงผู้เพิ่นให้แนวทางมาวาง เทิงเอฟซี ไปนำกัน แนวทางเดียวกันเนาะค่ะ แนวทางเดียวกันเนาะพี่น้อง เอา เอฟซีแนวทางพ่อเก่ง มาค่ะ เตรียมแคปหน้าจอพิจารณาไปต่อวันที่ 4 2 ทุ่มครึ่ง เอา วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 9 สองตัวสี่หางค่ะ 89 87 94 95 เบิ้ลค่ะ 88 หางเดียว สามตัวสามหางค่ะ 894 895 994 ค่ะ วิ่งรูดเพิ่นเด่น 8 เด้อค่ะ รอง 9 สองตัวค่ะ สองตัวเพิ่นเน้น 89 กับ 94 ค่ะ สามตัวเน้นหางเดียว 895 ค่ะ แนวทางพ่อเก่ง ใผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ อยู่นำกันมาโดนแนวทางพ่อเก่ง จะเข้าจะหลุดก็มาค่ะ เอามาให้เจ๊ตาวางแนวทางของเพิ่น ไปต่อวันจันทร์ก็แคปหน้าจอเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับ แนวทางพ่อเก่ง แล้วก็ลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ